안녕하세요, 갱단입니다. 와, 기다리던 업데이트! 바로 전 영상에 프로필 더 달라고 했더니 운영자님 혹시 제 영상 보셨나요? 펄스 실험실, 평행우주 랜슬로, 머니건 모노플리 이렇게 3개의 움직이는 프로필이 추가됐습니다. 이건 이것저것 시도해보는 중이라 정리해서 다음 영상으로 가져오도록 할게요. 오늘은 바로 새로 나온 개구리 왕자 스킨과 이벤트 모드에 대해 얘기해볼게요. 스킨은 마술사 복장으로 나왔어요. 마침 개구리 왕자 15레벨 찍은 기념으로 구매했는데 사실 양법사만큼 이쁘진 않은 것 같아요. 일단 망토가 사라진 게 저는 취향은 아니더라고요. 리본 말고 망토 돌려줘. 그래도 킹다이아는 괜찮은 것 같아요. 그리고 모자에서 카드가 나오는 거 간지나네요. 프레임은 양법사보다 이쁜 것 같아서 바로 구매해줬습니다. 서버비 내야죠. 본격 새로 나온 이벤트 모드 운빨 레이스 1대1 모드라서 어제의 친구가 오늘의 적입니다. 승리 추가 보상은 2회만 받을 수 있으며 광고 시청 시 2회 추가로 받을 수 있어서 총 4회 받을 수 있습니다. 매일매일 4승은 필수. 신화석 300개도 있던데 나와줬으면 좋겠네요. 제가 여러 판 해본 결과 미션 깨는 건 추후의 일이고 라인을 잘 막는 게 더 중요하더라고요. 10판 중에 9판은 라인사로 끝났던 것 같아요. 미션은 룰렛이 정해주고 양쪽 다 동일한 미션을 주는 것 같아요. 그나저나 업데이트 유출이 이거였다니 정말 상상도 못했었네요. 이벤트 모드는 주마등이 없기 때문에 기다렸다가 뽑을 필요 없습니다. 제가 혹시 몰라서 미션을 여쭤봤는데 동일하게 드래곤알 5개라고 하시는 거 보면 역시 동일한 미션을 주나봐요. 현재는 일부러 패배하는 분들도 많은 것 같더라고요. 보상이 패배를 해도 경험치, 골드, 초대장, 다이아까지 기존 모드보다 많다고 해요. 하지만 저는 지는 걸 싫어하기 때문에 항상 열심히 하고 있답니다. 기존 모드와 다른 개인전이기 때문에 재밌더라고요. 다들 꼭 해보시길 바래요. 아참! 이벤트 모드는 친구랑 하기로 하면 스태미너가 들지 않고 경험치도 주지 않으니 매칭으로 하셔야 해요. 유닛들이 사라지는 버그는 패치했나봐요. 역시 빠른 피드백! 영상 촬영에 도움을 주신 시연땅땅님 감사합니다. 저는 이제 새로 나온 프로필을 하러 가야 하기 때문에 급히 가보겠습니다. 오늘 영상은 여기까지. 재미있게 보셨다면 구독, 좋아요, 알림 설정까지. 다음 영상에서 만나요.